디저트. 아, 이게 타이밍이 안 맞아. 자기를 설명을 내려. 설명을 영천이는 너무 힘들어. 흘려서 이렇게 할 것 같아. 설명을 계속. 저희가 좋은 거 알잖아요. 셋이서 한번. 아, 셋이 한번. 너무 좋지. 야, 비싸다. 그리고 매번 정호영 셰프만 외롭게 축제했는데 자, 어떤 차이가 있는지. 야, 오늘 뭐 스트레이키즈 멤버가 됐어요, 정호영. 센터야. 네. 센터야. 소플래시. 소플래시. 수타 우동. 자, 대박이다. 야, 정호영, 야, 개 탔다. 이 영상 길이길이 갖고 써야 되는데 보관해야 되겠네. 아, 자, 어떤 요리 준비하셨습니까? 디저트. 예, 고맙습니다. 예. friDay